Hi friends, this is Ravi. You are watching Ravi Sekar and Techs. Today I am going to show you Jebronix Jeb Duke. Okay, unboxing video start చేద్దాం. Jebronix Jeb Duke. ఇది వచ్చి బ్లూటూత్ హెడ్సెట్. ఇక్కడ 30 hours ప్లేబ్యాక్ టైం అని ఉంది. అంటే ఇది 30 hours వచ్చిద్దో రాదో తెలియదు, కానీ నేను 1 weekలో యూజర్ రివ్యూ పెడతాను, అప్పుడు చెప్తాను ఇది ఎంతసేపు ఛార్జ్ చేస్తే ఎంతసేపు ఛార్జింగ్ వస్తుంది అనేది. వాయిస్ అసిస్టెంట్ సపోర్ట్, బ్రాండ్ ఇండస్ట్రీ ట్రెండ్ సెటర్ అని ఉంది. ఇక్కడ బ్లూటూత్ వర్షన్ 5.0 ఆక్స్ కనెక్టివిటీ కూడా ఉంది. ఒకవేళ మీ హెడ్ఫోన్స్లో ఛార్జింగ్ అయిపోతే కనుక ఆక్స్ కేబుల్ని కనెక్ట్ చేసుకొని మొబైల్ నుంచి డైరెక్ట్గా సాంగ్స్ వినొచ్చు. ఇది కాల్ ఫంక్షన్ కూడా ఉంది. ఓకే, వెనకాల ఏమి ఇచ్చారు చూద్దాం. గ్రీన్ కలర్, దీనిలో బ్లూ కలరు బ్లాక్ కలర్ కూడా అవైలబుల్గా ఉంది. ఫీచర్స్: వైర్లెస్ బ్లూటూత్, వాయిస్ అసిస్టెంట్ సపోర్ట్, ఆక్స్ ఫంక్షన్, అడ్జస్టబుల్ హెడ్ బ్యాండ్, మీడియా వాల్యూమ్ కంట్రోల్స్, కాల్ ఫంక్షన్, బిల్ట్ ఇన్ రీఛార్జబుల్ బ్యాటరీ. ప్యాకేజ్ కంటెంట్స్ ఏమో హెడ్ఫోన్స్, ఛార్జింగ్ కేబుల్, ఆక్స్ కేబుల్, యూజర్ మాన్యువల్ వచ్చింది. స్పెసిఫికేషన్స్: బ్లూటూత్ వర్షన్ 5.0, వైర్లెస్ రేంజ్ 10 meters వితౌట్ ఆబ్జెక్ట్స్, డ్రైవర్ సైజ్ 40 mm, స్పీకర్ ఇంపెడెన్స్ 32 ohms, ఫ్రీక్వెన్సీ రెస్పాన్స్ 20 Hz 20 Hz, సెన్సిటివిటీ 103 డిజేబుల్స్, ఛార్జింగ్ టైం 2 hours ఇచ్చాడు, ప్లేబ్యాక్ టైం 30 hours, టాక్ టైం 30 hours ఇచ్చాడు. మైక్రోఫోన్ ఇంపిడెన్సీ 2.2 ohms ఇచ్చాడు. మైక్రోఫోన్ సెన్సిటివిటీ 38 డిజేబుల్స్ ఇచ్చాడు. ప్యాకేజ్ డైమెన్షన్స్ ఇచ్చాడు. నెట్ వెయిట్ వచ్చి 210 grams. 50% వాల్యూమ్ ఎల్ఈడీస్ ఆఫ్ అని ఉంది. అంటే 50% వాల్యూమ్ పెట్టుకొని ఎల్ఈడీస్ ఆఫ్లో వింటే 30 hours ప్లేబ్యాక్ టైం వచ్చింది అనుకుంటా. అది నేను యూజర్ రివ్యూలో చెప్తాను. అసలు బ్యాటరీ బ్యాకప్ ఎంత వస్తుంది అనేది. ముందు చూసుకున్నట్టే వాయిస్ అసిస్టెంట్ సపోర్ట్, బ్లూటూత్ వర్షన్ 5.0, ఆక్స్, కాల్ ఫంక్షన్. దీని ప్రైస్ వచ్చి 1999 రూపాయలు. ఓకే, దీన్ని ఓపెన్ చేసి చూద్దాం. జెబ్రానిక్స్ ఇచ్చారు. దీనిలో ఏం లేవు, ఎంటీ. ఇది హెడ్సెట్. ఇయర్ కప్స్ చాలా బాగున్నాయి, ఓల్డ్ షేప్లో ఉన్నాయి ఇవి. ఓకే, బాక్స్లో ఏమి ఇచ్చాడు చూద్దాం. యూజర్ మాన్యువల్, ఇది ఛార్జింగ్ కేబుల్, యూఎస్బి డేటా కేబుల్, మామూలు నార్మల్ యూఎస్బిఏ
కేబులే, మైక్రో యూఎస్బి. ఇది ఆక్స్ కేబుల్. ఇవి చాలా చీప్గా ఉన్నాయి క్వాలిటీ. ఇదే ప్రైస్లో మీకు బోల్ట్ ప్రో బేస్ బూస్ట్ వచ్చింది. దానికి మంచి డేటా కేబుల్ ఇస్తున్నాడు. ఆక్స్ కేబుల్ కూడా బాగా ఇస్తున్నాడు. ఆక్స్ కేబుల్లో కూడా మైక్ ఇస్తున్నాడు. ఒకవేళ ఛార్జింగ్ అయిపోతే కనుక అలా వాడుకోవడానికి ఆక్స్ కేబుల్ పెట్టి ఫోన్స్ రిసీవ్ చేసుకోవచ్చు. కానీ దీనిలో అలాగేమీ లేదు. అది ఇది సేమ్ ప్రైజే, కానీ దాని బోల్ట్కి అలా ఇచ్చాడు, దీనికి ఇవ్వలేదు. ఓకే, ఇంకేం లేవు బాక్స్లో. హెడ్ ఫోన్స్ దగ్గరికి వస్తే హెడ్ ఫోన్ ఇయర్ కప్స్ చాలా సాఫ్ట్గా ఉన్నాయి, చాలా సాఫ్ట్గా ఉంది. అలానే హెడ్ బ్యాండ్ కూడా సాఫ్ట్గా ఉంది, లెదర్ టచ్ ఇచ్చాడు. ఇక్కడ హెడ్ బ్యాండ్ మీద జెబ్రానిక్స్ అని, ఇక్కడ హెడ్ బ్యాండ్ మీద జెబ్రానిక్స్ అని ఉంది. ఇక్కడ జెబ్రానిక్స్ లోగో కూడా ఉంది. ఓకే, అడ్జస్టబుల్ ఇచ్చాడు. ఇలా అడ్జస్ట్ చేసుకోవచ్చు మీకు కావాల్సినంత. ఇది మెటల్తో చేశాడు కాబట్టి హెడ్ బ్యాండ్ అది మీరు ఇలా అన్నప్పుడు, ఇలాగ స్ట్రెచ్ చేసినప్పుడు బ్రేక్ అవుతుందని భయపడక్కర్లేదు. ఎలా అయినా మీరు స్ట్రెచ్ చేయొచ్చు దీన్ని, ఏమీ కాదు. కానీ హెడ్ బ్యాండ్ వరకే మెటల్ ఇచ్చాడు. ఈ కింద ఇది మటుకు ప్లాస్టిక్ ఇచ్చాడు. ఇది కింద పడితే బ్రేక్ అయ్యే అవకాశం ఉంది. ఓకే, ఇప్పుడు దీన్ని ఆన్ చేసి చూద్దాం. RGB లైటింగ్ ఇచ్చాడు, ఎలా ఉందో. RGB లైటింగ్ చాలా కూల్గా ఉంది. ఓకే, ఇక్కడ ఇది ఆన్ ఆఫ్ బటన్, ప్లే పాజ్ బటన్, కాల్ రిసీవింగ్, కాల్ ఎండ్ కూడా చేసేది ఇదే. వాయిస్ అసిస్టెంట్ కూడా ఇది దీంతోనే యాక్టివేట్ చేసుకోవాలి. మల్టీ ఫంక్షనల్ బటన్ ఇది. ఇది వచ్చి వాల్యూమ్ డౌన్, ఇది వాల్యూమ్ అప్, ఇది నెక్స్ట్, ఇది ప్రీవియస్ సాంగ్. అంతేకాదు దీని LED RGB లైట్ కనుక ఆపాలి అనుకుంటే మీరు లైట్ని ఇవి 2 సెకండ్స్ పట్టుకొని నొక్కి పెడితే ఆగిపోతుంది లైటింగ్. మళ్ళీ ఆన్ చేయాలనుకుంటే కనుక మీరు అలానే 2 బటన్లు 2 సెకండ్స్ ఆన్ నొక్కి పట్టుకుంటే ఆన్ అవుతాయి. ఇది LED ఇండికేటర్, ఇది ఆక్స్ కనెక్టర్, ఇది USB పోర్ట్, ఇదేమో మైక్ వచ్చి. ఓకే, దీని సౌండ్ క్వాలిటీ ఎలా ఉందో చూద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు ఈ జెబ్రానిక్స్ జెబ్ డ్యూక్ ఆడియో క్వాలిటీ ఎలా ఉందో చూద్దాం. చూడండి, ఇక్కడ చూడండి ఫ్రెండ్స్, జెబ్రానిక్ జెబ్ డ్యూక్ అని వచ్చింది. ఇదే పేర్ చేద్దాం. పేర్ అయిపోయింది, జస్ట్ టచ్ చేస్తే చాలు పేర్ అయిపోయింది. Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on
ఓకే ఫ్రెండ్స్, దీని సౌండ్ క్వాలిటీ బాగానే ఉంది. బేస్ మటుకు చాలా బాగుంది. ఈ హెడ్ ఫోన్స్ మటుకు నేను బేస్ చాలా బాగుంది, ట్రెబల్ బాగుంది, మిడ్స్ బాగున్నాయి, డిస్టర్బెన్స్ అనేది ఏం రావట్లేదు, అంతా బాగుంది. బేస్ కూడా అసలు బేస్ గురించి చెప్పుకోవాలి. బేస్ చాలా బాగుంది హెడ్ ఫోన్స్లో. ఈ ప్రైస్ సెగ్మెంట్లో మనకి బాట్ 400, ఎంఐ సూపర్ బేస్, బోల్ట్ ప్రో బేస్ బూస్ట్ వస్తుంది, ఇంకా బోల్ట్ రేంజర్ కూడా వస్తుంది. అది కొంచెం దీనికంటే ఎక్కువ, కానీ వాటి కంటే దీనిలోనే బాగా వాయిస్ క్లారిటీ ఉంది. వోకల్ కానీ, బీట్ కానీ, ట్రెబల్ కానీ ఏవి ఇదిగా క్లమ్జీగా రావట్లేదు, బాగా వస్తుంది. ఇది కొంచెం సౌండ్ లీకేజ్ అవుతుంది. చూద్దాం, సౌండ్ లీకేజ్ టెస్ట్ చేసి చూద్దాం ఇప్పుడు. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. ఓకే ఫ్రెండ్స్, దీనిలో సౌండ్ లీకేజ్ ఉంది, కానీ కొంచెమే, మరీ కాదు. ఇది కొంచెం చిన్న ప్రాబ్లం. ఎందుకంటే మీరు పక్కన ఉన్న వాళ్ళకి డిస్టర్బెన్స్గా ఉండిద్ది కొంచెం. మీరేం వింటున్నారు, మీరు పాజ్ చేశారా లేదా సాంగ్ని, ఇవన్నీ తెలుస్తాయి వాళ్ళకి. కొంచెం ఇది చిన్న ప్రాబ్లం. 1499కి బాట్ 400 వస్తుంది. అది దాని బ్లూటూత్ వర్షన్ వచ్చి 4.2, ఇదేమో 5.0. అది 4.2, దానిలో వాయిస్ అసిస్టెంట్ కూడా ఉండదు. ఇంకోటి బోల్ట్ ప్రో బేస్ బూస్ట్, అది 1499కి వస్తుంది. అది దానిలో 4.2 బ్లూటూత్ వర్షన్, అందుకని అది కొంచెం ఓల్డ్. అదిగాక ఇంకోటి బోల్ట్ రేంజర్, అది 1999. అది లుకింగ్ బాగుండిద్ది, అంతా బాగానే ఉండిద్ది. 5.0 లేటెస్ట్ బ్లూటూతే, ఆండ్రాయిడ్ అండ్ యాపిల్కి కనెక్ట్ అయ్యిద్ది. కానీ దానిలో ఈ RGB లైటింగ్ ఇవ్వలేదు. ఈ ప్రైస్ సెగ్మెంట్లో మనకు RGB లైటింగ్ ఇచ్చింది దీనికి ఒక్కదానికే. బోట్ రేంజర్ ప్రైస్ వచ్చి 1999, దానిలో RGB లైటింగ్ రాదు. ఈ ప్రైస్ సెగ్మెంట్లో RGB లైటింగ్ వచ్చేది, బేస్ బాగా వచ్చే హెడ్ ఫోన్స్, సాఫ్ట్ ఇయర్ కప్స్ ఉన్నవి, బిల్డ్ క్వాలిటీ బాగున్న ఇయర్ ఫోన్స్. ఉన్న చిన్న ప్రాబ్లం ఏంటంటే ఈ RGB లైట్ని మనం కంట్రోల్ చేయలేము, మనకు కావాల్సినట్టుగా సెట్ చేసుకోలేము. కంపెనీ సెట్ చేసినట్టే ఇలా మారుతూ ఉంటుంది, సెట్ చేసుకోలేము దీన్ని. అదొక్కటే చిన్న మైనర్ ప్రాబ్లం, మిగతా అంతా బాగుంది. నాయిస్ క్యాన్సిలేషన్ బాగా చేస్తుంది ఇయర్ కప్స్. బయట వచ్చిన శబ్దాలు కానీ ఏవి మనకి వినబడట్లేదు. బేస్ మటుకు డీప్ బేస్ వస్తుంది, చాలా బాగుంది. దీని మైక్ క్వాలిటీ ఎలా ఉందో చూద్దాం. హాయ్ ఫ్రెండ్స్, ఇది జెబ్రానిక్ మైక్ క్వాలిటీ అసలేం బాగలేదు. మైక్ ఒకసారి పనిచేయని కూడా పనిచేస్తుంది. మీరు మ్యూజిక్ లవర్స్ అయితే ఈ హెడ్ ఫోన్స్ మ్యూజిక్ వినడానికి మాత్రమే తీసుకునేటట్టయితే నేను ఈ హెడ్ ఫోన్స్ని రికమెండ్ చేస్తాను. కానీ మీరు మ్యూజిక్తో పాటు కాల్స్ కూడా మాట్లాడాలి అనుకుంటే మటుకు ఈ హెడ్ ఫోన్స్ నేను రికమెండ్ చేయను. ఎందుకంటే దీనిలో ఉన్న మైక్ క్వాలిటీ అసలు ఏం బాగోలేదు. మైక్ అసలు వాయిస్ వినబడట్లేదు, వాయిస్ పూర్తిగా బ్రేక్ అయిపోతుంది. మ్యూజిక్ వరకు అయితే నేను రికమెండ్ చేస్తాను, ఫోన్ కాల్స్ మాట్లాడడానికి దానికైతే ఈ హెడ్ ఫోన్స్ నేను రికమెండ్ చేయను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్ గ్రోత్కి కావాలి సబ్స్క్రైబర్స్ అవసరం, అందుకని ఇంత కష్టపడి రివ్యూ ఇచ్చాను కాబట్టి సబ్స్క్రైబ్ చేసుకుంటారు అనుకుంటున్నాను. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి, ఎందుకంటే నేను పెట్టే లేటెస్ట్ వీడియో నోటిఫికేషన్స్ మీకు రావాలి కాబట్టి.